ভালা নি বন্ধু? ইতা আবার ইফতার তো খাইলা। ওই, ও, দাওয়াত দিলাম, তুমি আইলা। ও, না, যাইতাম পারছি না রে বাবা। তা কিতা অবস্থা তোমার? ভালো। আচ্ছা, আচ্ছা। তুমি বও। না, কিতা? তুমি বও, আমি আই। আচ্ছা, যাও, রে, যাই তো, ভালা নি পাওনি। মাইনষে সারা গাঁও তাই ইফতার টিফতার, আমরার বাড়িত তো ইতা আয় না রে বা, ভাল লাগে না। এ বেটা দাওয়াত দিছলে, এদিন যাইতামও পারলাম না, চিন্তা না। ও, আয় না। আইছত নি? কইলে 2 মিনিট উবাও। আর আমি উবাই বার চাইতে চাইতে ভাল লাগে না, কুম্বালা থাকি অনো দেখ। ও, ভাই, পুরা কাম আছিল রে, তুই তো রোজা মাস কিতা কাম আছে? ঠান্ডা গুড়া দিতে আর খাই। ও, কটিয়া হুজুর ওগু আছে রে, ওগু। দূর বেটা, ইতা কইস না, বেটা, তোর কত মানষর না। আসসালামু আলাইকুম। আসসালামু আলাইকুম। বাবু, কিতা আপনারা ভালা আছেন? না, বক্কা, আপনি ভালা নি? বক্কা। ও, ভালা, ভালা। বক্কা, বক্কা। কিতা করছেন? না, ওই যে মসজিদো তেরাবির নামাজ পড়ানি লাগিয়া যে উড়াউড়ি লাগে। যেমনে ট্রেন ইখান ছাড়ো। আর একটাই নাই। বেরেকও মারে না বেটা। ও। গিয়া সুবহান রাব্বিয়াল আলা পড়া যায় না, ফাল মারি উঠি যায়। কুপ্পুর দি বেটা উঠি পার, কুপ্পুর দি যাই। ও, একটু আস্তে আস্তে পড়ো আর ইয়ে করিও। তা তো হকল হুজুর হকলে ওলা পড়াই। না, ইলা পড়াইলে অইতো না, আমরার লগে ইলা অইতো না। 20 রাকাত নামাজ আস্তে নামাজ, 20 রাকাত হোক, রাইত 12টার সময় নামাজ শেষ করি বাড়িত। 2টার সময় অইলে কিতা অইবো, ও, নেকির দিন। আস্তে আস্তে পড়াইবা তুমি, আস্তে আস্তে নামাজ পড়াইবা, সব মানষে ঠান্ডা মাথা পড়িবা। আর এখন বউতে বউ আন্না যাইবা, কি পারবা, আমরা তা মসজিদো যাইও, মাগরিবর ওয়াক্ত ইফতার আয় খাইবা। ও, আল্লাহ না হইলে না যাইনি। তা যাই আর কি? ভালা। ভালা। ইফতার দাওয়াত দিয়া যারা। ও। দেখরায়, তারা তো সারা বছর নামাজও যায় না, রোজা মাস আইয়ারলে আসান খান নামাজও। তাও যাইন খালি তেরাবির নামাজও যায়। আর হুজুরর উপরে খালি চিল্লাইন ভাই, ইতা কিতা? আল্লাহ তারে হেদায়ত দেও, তারে হেদায়ত দেও। আইজ পাঞ্জাবর আর চেন্নাই খেলা, বুঝছত নি? ওই। যাইতে নি খেলা দেখা? ও যাইমু রে বা, কিতা লাগি যাইতাম না? তুমি আধা বেডিং দেখিয়া বাদে কও আমার ঘুম আইছে, ঘুম আইছে। না, না, আইজকু দরকার লাগলে হনো বালিশো ঘুমাই। কালকু দেখি তাইন হকলর আগে গিয়া বই রইছে। ও। বুঝছত নি? কিতা? আসসালামু আলাইকুম। আসসালামু আলাইকুম হুজুর। ওয়ালাইকুম সালাম। কিতা রে, কিতা রে? ভালা আছইন? জি। আচ্ছা, অনো বউক্কা, অনো বই একটু মাতি। না, না। ওই জন্য দুগুর মাত মাতিলাই আব্দুল্লাহ সিদ্দিক। তারা বহুত খারাপ অই গেছে। ও রে বা, হেদিন তো আমরা আমি বাদি আটিয়া গেছি তো, সময় কাটের না এখন। বাদি আটিয়া যাই, কই ভালা লাগে। তো টান টানার লগে তো বেসরাম করি লাভ নাই। কত পাইলাম তারারে, তারা আমারে কইন, তেরাবির নামাজ আস্তে পড়াইতাম। 20 রাকাত নামাজ আস্তে পড়াইতাম। তে আমরারে কইন, আমারে কইন তে তারা দিও, তা টেনর লাগান বুঝি নি, কিবা করি। তা আমরা কিতা অইতো, আমরা তো আর তেরাবির নামাজও যাই না। তুমি তাই নামাজও যাইও, নামাজও যাইও, তুমি আর কত আদমি। আমরা না এখন আইপিএল খেলা দেখা যায়, যে তারা আর নামাজ তা খেলাধুলা দেখিয়া কিচ্ছু অইতো না রে বউ, পরকালর লাগি কিচ্ছু করা লাগবো, বুঝছো নি? দিনও আবে, দিনও আবে। নামাজও যাইও, বুঝছো নি? জি। আর ইফতার অক্ত যাইও মসজিদে। জি, জি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, আচ্ছা, ঠিক আছে, যাও। আচ্ছা। ও হুজুর, তেরাবির নামাজ বাদে, নাইলে আগে আইপিএল খেলা দেখা যাইব। জি, জি। আমরা বইমু তোমার লাগি সিট একটা লইয়া। জি। বুঝতাম ভাই, দিওয়ানি লাগি যাবে। আমি তোর গালা লইয়া ইয়া আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, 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 আচ্ছা। এই, ওবা, আছেন নি? ওবা। এই, খাইয়া কোনো কাম নাই নি তোমরা? এক ভাই জন খেলা, কিতা, কিতা খেলি? আইপিএল কিতা? ওকে, তোমরা কিতা করতায়? তোমরা রোগে বাদ দিব নি? আমরা দেখি, এনজয় করি, ওই তো। ওলা আছে, মারেন ওলা। ওলা কিতা? কাইল দেখছো নি? জীবনে দেখলাম না তোমরা বন্ধ খেলা, তার এবলা তোমরা পাইছো এক kiss Morris, kiss Morris কি? কিস মরিস কি গু? ওই বাড়ি কানো? তুমি চিনো না নি? না। এগু সাউথ আফ্রিকার বোলার। কিতা? সাউথ আফ্রিকার চান্দর। বোলার। বুঝছো না নি রে বা, তোমারে কিলা বুঝাইতাম? আফ্রিকা চিনো নি, ও যেন জঙ্গলর দেশ। এই আমার আফ্রিকা কুম্বাই গো? কুদ্দুস যে দেশ, ও দেশ। ওই, ও দেশ। ও দেশ। ও দেশ। তে এই দেশর গান লিয়ে, এই দেশর গুরে লইয়া তোমরা কিতা লাগি রখরো? এই, এমনে বুঝছো না নি, এমনে। তোমরা কোনো আমি খেলাত দেখছি না, তোমরা কও চাই। হ্যাঁ? দেখছি নি কোনো আনো? তোমার লগে রে বা আর পারতাম না। আমরা যাই কি যাই? তেতরামি করি, আমরা আর যাই আর কি করো। যাও, যাও। যাই, যাই, যাই। যে খেলোয়াড় হইছেন তাই তোমার লগে মাতি পারতাম না রে। বন্ধ খেলাত দেস না, খালি মুখো এবলা রোজা মাস আইছে, একদিন তারার মুখো গজলে গুজু। বুঝছো? আচ্ছা। ইতা আমিও চিনি না, কিতা সারু এখান লান বাড়ি মারানো বাদি যায় বুঝলে বলি। আদা কইন তো। আর অন্তে কি? একদিন কইছি ক্রিকেট খেলার গপ আইয়া আমার গেছে করিস। আচ্ছা, আচ্ছা, বন্ধু। ফুটবল খেলা কুনু আনো হতে মেসি খেলা হতে। ও আমি আমার তো মেসি না। তুই মেসি দি কিতা হতে? ফুটবল খেলা হতে আমারে খবর দিস না, আমারে নেইমার। আচ্ছা বন্ধু, ফুটবল খেলা হইতে দাওয়াত দিমু। এবলা আমি আইপিএল খেলা দেখা দিতাম। আইপিএল খেলা? আবার ওটা তো ফিরে নি। আচ্ছা, আর দেখতাম না।